ตี้เจ็บป่วย ทั้งหื้อตานกับคนยากไร้และคนเดินทาง เป๋นต้นว่า จาวบ้านมักจะมาเรียกเขาว่านันทิยะ ผู้เป๋นมหาทานบดีนี่นะ ต่อมานันทิยะนั้นได้สละทรัพย์สร้างศาลาจตุรมุข หรือว่าศาลาตี้มีหน้ามุขสี่ด้านนะศรัทธา แล้วก็สร้างห้องพักไว้สี่หลัง ตี้ในมหาวิหาร ณ ป่าอิสิปตนมฤคทายวัน มีอารามหรือว่าวัดอยู่ก่อนแล้ว จึงได้สร้างศาลาเพิ่ม และมีก๋านจัดเตียงตั่งปูลาดสิ่งของต่างๆ เครื่องใจ๊ตี้จ๋ำเป๋นแก่พระภิกษุสงฆ์องค์สังฆเจ้า ตี้มาจ๋ำพรรษาหรือว่ามาพักอยู่ตี้กุฏิตี้ศาลาแห่งนั้น เมื่อสร้างเสร็จแล้วก็ได้กราบทูลนิมนต์พระพุทธเจ้าและพระภิกษุสงฆ์เสด็จมารับมหาทานทุกวัน นายนันทิยะถวายภัตตาหารต่างๆ แล้วก็หลั่งน้ำสิโนทกลงบนพระหัตถ์ของพระพุทธเจ้า แล้วกล่าวคำถวายศาลาพร้อมกับก๋านหลั่งน้ำนั้น ได้มีปราสาทรัตนะเจ็ดประก๋าน อันเป๋นทิพย์ผุดขึ้นในสวรรค์จั๊นดาวดึงส์ ปราสาทมีขนาดประมาณกว้างและยาว 12 โยชน์ สูง 100 โยชน์ มีหมู่นางเทพอัปสร 1,000 คน 1,000 องค์อยู่ภายใน โดยตี้ในโลกมนุษย์บ่มีใผฮู้ ศรัทธาญาติโยม พระศาสดาทรงฮับอนุโมทนามหาทานของนายนันทิยะนี้เรียบร้อยแล้ว นางเรวดีก็ยังปฏิบัติต๋ามคำกำชับของสามีเรื่อยมา ทั้งต้อนฮับแขกและจัดทานต่างๆ ตี้สามีดำเนินก๋านไว้ ในส่วนของทานเพื่อภิกษุและคนอนาถาตี้เข้ามาปึ้งปา ฝ่ายนายนันทิยะเนี่ยบำเพ็ญบุญต่างๆ ทั้งต๋อนอยู่บ้านและต๋อนเดินทางไปก๊าขายตลอด ศรัทธา เขาได้สละทรัพย์ทำทานในทุกๆ ตี้ตี้ไป ทั้งถวายแก่ภิกษุภิกษุณีและสามเณร หื้อทานแก่คนอนาถา จื้อเสียงดีงามของเขานี้ก็ฟุ้งขจรขจายไป ทำหื้อพระอรหันต์ตังหลายต้องก๋านสงเคราะห์เขาหื้อเพิ่มพูนบุญ ด้วยก๋านมาแวะฮับตานจากบ้านเรือนของเขาเป๋นเนืองๆ นี่ศรัทธา พระอรหันต์บางครั้งเปิ้นก็ โอ้ คนนี้มันเปิ้นเป๋นคนมีบุญ ตั้งใจ๋ทำบุญทำกุศล อยากจะหื้อเปิ้นได้บุญนักกว่าเดิม ความตี้เปิ้นเป๋นพระอรหันต์ฮู้จิตใจ๋ของคนเนาะ เปิ้นก็ได้ไปอันสงเคราะห์อนุเคราะห์แก่นันทิ ยะเนี่ย นันทิยะก็ได้ถวายภัตตาหารดูแลพระสงฆ์ผู้เป๋นอรหันต์ตลอด ผลบุญผลกุศลจึงมีมากมาย เล่นดน มองดูหันความต่างกับวิมานอื่นๆ เพราะมีตาข่ายทองคลุมอยู่ ขณะนั้นมีเทพบุตรตังหลายฮู้ว่าพระมหาโมคคัลลานะมาตี้สวรรค์จั๊นดาวดึงส์หั้น ก็ปากั๋นมาไหว้นมัสก๋านพระเถระ พระเถระก็เลยถามอันเตวดาหมู่นั้นว่า อันนี้มันเป๋นปราสาททิพย์วิมานของใผจ๊ะ เทพบุตรตังหลายเหล่านั้นก็ได้เรียนพระเถระไปว่า ข้าแต่ท่านอาจารย์ ปราสาทหลังนี้เทพบุตรผู้เป๋นเจ้าของยังบ่มาเตื้อครับว่า เขายังเป๋นมนุษย์อยู่ เขาจื้อว่านันทิยะ เป๋นบุตรของกุดุมพีในกรุงพาราณสี เขาสละทรัพย์สร้างศาลา สร้างศาลาถวายภิกษุไว้ในป่าอิสิปตนมหาวิหาร ปราสาทหลังนี้เกิดขึ้นเพราะบุญตี้นายนันทิยะนี้ได้สร้างปราสาทไว้ตี้ ได้สร้างกุฏิ ได้สร้างศาลาไว้ตี้ป่าอิสิปตนมฤคทายวัน ผลบุญอันนั้นเลยทำหื้อวิมานนี้ปรากฏขึ้นมา เป๋นของตี้นายนันทิยะนั้นจะได้มาเป๋นเตวดาอยู่ตี้นี่ว่าอั้น เหล่านางเทพอัปสรในวิมานนั้นได้ยินเสียงก๋านเจรจากั๋นของพระเถระและเตวดา ก็เลยได้ออกมาไหว้พระเถระแล้วกล่าวว่า ข้าแต่พระคุณเจ้าผู้เจริญ ดิฉันเกิดอยู่ในปราสาททิพย์นี้ เพื่อเป๋นเทพธิดาของนายนันทิยะอุบาสก จาวกรุงพาราณสี พระคุณเจ้ากลับไปสู่โลกมนุษย์แล้ว จ้วยไปบอกเขาทีว่าเหล่าเทพธิดาตังหลายนั้นต่างรอคอยก๋านมาของท่านอยู่ ด้วยความกระวนกระวายใจ๋ ท่านอย่าได้ชักช้าอยู่ในโลกมนุษย์เลย เทวสมบัติน่าปรารถนากว่าสมบัติตี้เขาก่ำลังได้ฮับในโลกมนุษย์ หื้อเขารีบทิ้งภาชนะดินมาฮับเอาภาชนะทองเถิด ว่าอั้น พระเถระฮับกำว่า ถ้ามีโอกาสปบเขาจะบอกหื้อเน่อ อี้วะ ฮับปากเตวดา เมื่อพระเถระกลับมาสู่โลกมนุษย์แล้ว พระมหาโมคคัลลานะก็ไปเข้าเฝ้าพระพุทธเจ้า ทรงแสดงธรรม ซึ่งพระพุทธองค์ทรงแสดงธรรมในท่ามกลางพุทธบริษัท ณ มหาวิหารป่าอิสิปตนะ เมื่อจบแล้วพระเถระก็เข้าไปทูลถามว่า ข้าแต่พระองค์ผู้เจริญ มนุษย์ตี้ทำบุญในโลกมนุษย์นี้ ขณะเดียวกั๋น ก็มีทิพยสมบัติ เช่นปราสาททิพย์เกิดขึ้นในสวรรค์เพื่อรอบุคคลผู้ทำบุญ เป๋นไปได้หรือพระพุทธเจ้าข้า ว่า พระพุทธองค์เมื่อจะตรัสตอบก็ได้ตอบถามว่า โมคคัลลานะ เธอไปตี้ไหนมา เธอได้หันปราสาททิพย์ของนายนันทิยะบนสวรรค์แล้วบ่ใจ้กา เหตุจาใดเธอถึงมาถามเฮาแหม จากนั้นก็จึงตรัสว่า โมคคัลลานะ สิ่งตี้เธอได้หันมา เหล่าเทพธิดาตี้รอนายนันทิยะ ก็เป๋นผู้ตี้ยืนอยู่ในบ้านมองออกไป เหมือนกับคนตี้ยืนอยู่ในบ้านมองออกไปนอกบ้าน ได้หันลูกหรือว่าปี้ตี้เดินทางไก๋ ก่ำลังจะเดินทางกลับมา ก็ดีใจ๋ว่าคนโน้นคนนี้กลับมาแล้ว หมู่ญาติก็เกิดความยินดีปรีดา กล่าวว่า โอ้ มาแล้ว มาแล้ว ฉันใด เหล่าเตวดาก็ปากั๋นถือเครื่องบรรณาการอันเป๋นทิพย์ 10 อย่าง เช่น อายุ วรรณะ สุขะ พละ เนี่ย ศรัทธา รอมอบหื้อแก่สตรีหรือว่าบุรุษตี้ทำความดีไว้ในโลกนี้ แล้วละโลกนี้ไปสู่ปรโลก ฉันนั้นเหมือนกั๋น ว่าอั้น ศรัทธา ญาติมิตรและผองเพื่อนผู้มีจิตใจ๋ดีทั้งหลายหันบุคคลผู้ไปอยู่ต่างถิ่นเมินนาน เดินทางกลับมาโดยสวัสดิภาพปลอดภัย เขาย่อมยินดีร่าเริงว่ากลับมาแล้ว กลับมาแล้ว ฉันใด บุญตังหลายก็ย่อมต้อนรับบุคคลผู้กระทำบุญไว้ ด้วยบรรณาการอันเป๋นทิพย์ 10 อย่าง เช่น สุข ยศ รูป และเสียงทิพย์ ซึ่งได้จากโลกนี้ไปสู่โลกหน้า ดุจพวกญาติรอต้อนรับญาติ หรือผู้เป๋นที่รักกลับมาฉันนั้น มาในอรรถกถาวิมานวัตถุ กล่าวว่านายนันทิยะก็ฟังธรรมอยู่ตี้หั้นตวย จึงได้ทำบุญต่างๆ ยิ่งขึ้นแหม ศรัทธา ครั้งหนึ่งเมื่อสามีออกจากบ้านไปค้าขายหลายวัน นางเรวดีผู้ประพฤติตนต๋ามคำของป้อแม่สามีและสามีตลอดหลายปี๋ตี้ผ่านมา โดยตี้จิตใจ๋ของนางบ่ได้เกิดความยินดีเต๋มใจ๋อย่างแท้จริงแต่อย่างใด แต่ตี้ทำนั้นก็เพราะทำต๋ามคำสั่ง เกรงว่าจะบ่ได้รับความฮักจากป้อจากแม่และสามี พอสามีบ่อยู่ ป้อแม่บ่อยู่แล้ว นางก็ปฏิบัติต่อพระภิกษุบ่ปกติเหมือนก่อนนะ ได้ใส่ร้ายภิกษุตังหลายว่า โอ้ กิ๋นข้าวกิ๋นป๋าบ่สะอาด เรี่ยราดสกปรก ว่าสะปะสะเปะ ศรัทธา หวังหื้อคนในเรือนนั้นเนาะ ได้อันเป๋นพยาน คือนางได้ทำอาหารตกตี้โต๊ะตี้ตั่งตี้พระภิกษุฉันอยู่นั้น นางเอาไปโรย เอาไปโปรยเอง ศรัทธา แล้วก็ใส่โต้ษพระภิกษุ ครั้นนายนันทิยะค้าขายเสร็จกลับมาบ้าน ได้ทราบเรื่องราวดังกล่าวจากคนในเรือน ว่าอันนางเรวดีเนี่ยบ่ได้ทำตั๋วเหมือนกับตี้อันเกยทำ บ่าเดี่ยวนี้เป๋นอย่างอี้อย่างอี้ ก็เล่าหื้อนายนันทิยะฟัง นายนันทิยะพอได้ฮู้เรื่องอย่างอั้นก็ได้ขับไล่นางเรวดีเนี่ยหื้อกลับไปอยู่บ้านอยู่จองของตน นายนันทิยะสลดใจ๋ผิดหวัง แต่ก็ยังมีศรัทธาอยู่อย่างแรงกล้า ในวันตี้สองเขาได้ถวายมหาทานแด่พระภิกษุสงฆ์ พระพุทธเจ้าก็มาเป๋นประธาน แล้วก็จัดภัตตาหารถวายต๋ามเดิม ส่วนก๋านคนสงเคราะห์คนตี้ไร้ตี้เพิ่งก็ทำต่อไป หลายวันต่อมาพวกเปื้อนของนางเรวดีก็ได้มาหานายนันทิยะ และก็วิงวอนขอหื้อนางเรวดีได้กลับมาอยู่กับลูกๆ ของนาง อินดูลูกๆ ของนางว่าอั้น นายนันทิยะนี่ก็ใจ๋อ่อน ก็บอกว่ามาอยู่ได้ แต่ว่าบ่ได้มอบความเป๋นใหญ่หื้อกับนางเรวดีอีกต่อไป เพราะหันว่านางเรวดีนี้ได้หื้อทานทุกอย่าง แล้วก็ต๋ามตี้อัน โดยตี้อันบ่เต๋มใจ๋ จากหั้นมาก็เลยบ่มอบความเป๋นใหญ่ในด้านนี้หื้อนางทำแหมแล้วเนาะ ก่อนจะต๋าย 7 วันนะ ท้าวเวสสุวรรณมหาราช หนึ่งในมหาราชตี้ปกครองสวรรค์ ฮู้ว่าแหม 7 วันนี่นางเรวดีจะต๋ายแล้ว ก็ได้ จะต๋ายแล้วจะต้องตกนรก นางจะบ่ได้มีโอกาสหันผลบุญของนายนันทิยะผู้อุบาสกผู้เป๋นสามี จึงได้บอกกับยักษ์ตึงสองต๋น หื้อแสดงต๋นในลักษณะตี้มีผมมีหนวดสีดำปนแดง มีแสง จมูกบิดเบี้ยวผิดปกติ เขี้ยวงง นัยน์ต๋าแดง มีผิวพรรณคุขะ น่ากลัว น่าเกลียดอย่างยิ่ง เดินไปทั่วนครพาราณสีประกาศว่า แหม 7 วัน นางเรวดีจะต๋าย นางจะถูกหมู่เฮาจับไปโยนลงในนรก ว่าอั้น นางเรวดีและหมู่ประชาชนได้ฟังแล้วก็ตกใจ๋หวาดสะดุ้งกลัว กลัวศรัทธา นางเรวดีขังตั๋วเองอยู่แต่ในเรือน นั่งหลบอยู่ในห้องปิดอย่างแน่นหนา คิดว่าปีศาจสองต๋นจะบ่กล้า จะบ่สามารถมาจับเฮาไปได้ วันตี้ 7 ยักษ์สองต๋นนั้นก็ปรากฏตั๋วในห้องนางเรวดี หันแล้วก็กลัวจ๋นลนลาน ยักษ์สองต๋นนั้นก็ตรงเข้าจับตี้แขนตังสองข้างแล้วกล่าวว่า นางเรวดีผู้แสนชั่วร้าย เจ้าจงลุกขึ้น ได้เวลาตี้บาปกรรมจะนำพาเจ้าหื้อประสบผลแห่งความชั่วและความดีแล้ว นำว่าแล้วก็นำนางออกหื้อเดินทางไปต๋ามถนน ประกาศก้องว่า มนุษย์ทั้งหลาย จงดูนางเรวดีผู้ชั่วร้ายเป๋นตั๋วอย่างไว้ จากนั้นก็คุมตั๋วนางเนี่ยเดินล้มลุกคลุกคลานจากถนนนึ่งไปยังถนนนึ่งทั่วพระนครสาวัตถี แล้วก็จับเหาะขึ้นไปปรากฏอยู่ในสวรรค์จั๊นดาวดึงส์เบื้องหน้า คือวิมาน เทพวิมานของนายนันทิยะอุบาสก นางเรวดีก็ถามว่า นั่นเป๋นวิมานของใผกั๋นกะ มีรัศมีงามดุจดวงอาทิตย์คลุมโดยตาข่ายทอง เต๋มไปโดยหมู่นางเทพธิดา ยักษ์ต๋นนั้นก็ตอบว่า นั่นเป๋นวิมานของอุบาสกจื้อว่านันทิยะ ชาวกรุงพาราณสี เขาเป๋นอุบาสกผู้บ่มีความตระหนี่ เป๋นทานะบดี เขาต๋ายแล้วมีความสุขอยู่ในวิมานนี้ นางเรวดีก็รีบกล่าวว่า ดิฉันนี้เป๋นภรรยาของเขา เป๋นแม่เรือนของเขา ดิฉันดูแลทรัพย์สินของเขาอยู่ ปล่อยหื้อ ภรรยาของเขา เป๋นแม่เรือนของเขา ดิฉันดูแลทรัพย์สินของเขาอยู่ ปล่อยหื้อดิฉันเข้าไปอยู่ในตี้นี้เถิด ดิฉันบ่ปรารถนาจะไปนรก ว่าอั้น แล้วก็วิงวอนต่างๆ นานา ยักษ์สองตั๋วนั้นบ่ฟัง ก็นำนางมาปรากฏอยู่เบื้องหน้าอุสสะนรกทันที ยักษ์กล่าวว่า นี่แน่ นางผู้ชั่วร้าย นี่แหละนรกสำหรับเจ้าผู้บ่ทำบุญ เอาแต่ตระหนี่ถี่เหนียวขี้โกรธ ทำแต่บาปกรรมต่างๆ เจ้าย่อมบ่ได้เพื่อจะอยู่เป๋นเตวดาในสวรรค์ กล่าวจบแล้วยักษ์ตึงสองต๋นก็อันตรธานหายไป ทันใดนั้นก็มีนายนริยบาล รูปร่างคล้ายยักษ์สองต๋นนั้นตรงเข้ามาจับฉุดคร่านางเข้าไปใก้ปากตางคูถนรก ซึ่งจื้อว่าสังสวกะ นางหันสภาพนรกนั้นแล้วถามว่า เพราะอะหยังจึงมีแต่คูถมูตรและของเน่าของเหม็น มีกลิ่นเหม็นรุนแรงขนาดนี้ นายนิรบาลก็ตอบว่า นี้คือสังสวกะนรก ลึก 100 ชั่วบุรุษต่อๆ กั๋น เป๋นตี้ตี้เจ้าจะต้องหมกไหม้อยู่เป๋นปันๆ ปี๋ ถามว่าดิฉันทำกรรมชั่วด้วยก๋ายวาจ๋าใจ๋อะหยังไว้ จึงต้องมาตกนรกแห่งนี้ นายนิรบาลก็ตอบว่า เจ้ากล่าวมุสาวาทหลอกลวงสมณพราหมณ์และวณิพกทั้งหลายไว้ เช่นพูดว่าสมณะกิ๋นข้าวป๋าทิ้งเกลื่อนกลาดพื้นเป๋นต้น บาปกรรมเหล่านั้นทำหื้อเจ้าจึงมาปรากฏอยู่ในนรกสังสวกะนรกแห่งนี้ นอกจากนี้เจ้ายังถูกนายนิรบาลตัดมือตัดหูตัดจมูก แล้วก็มีฝูงก๋ามารุมจิกกิ๋นร่างของเจ้าตวย นางเรวดีวิงวอนอีกครั้งว่า ได้โปรดเถิดท่านเจ้าข้า ช่วยนำดิฉันกลับไปยังโลกมนุษย์ก่อนเถิด ดิฉันจะไปทำกุศลหื้อมาก ดิฉันจะได้ไปหื้อตานประพฤติสม่ำเสมอ จะสำรวมศีลและจะฝึกตน ทำอย่างตี้คนมีความสุขเขาทำกั๋น จะได้บ่ต้องมาเกิดเดือดร้อนในนรกนี้ภายหลัง นายนิรบาลก็กล่าวว่า เจ้ามัวประมาทมายาวนานแล้ว ถึงต๋อนนี้จะมาคร่ำครวญทำไม ความทุกข์เผ็ดร้อนก็มาจากบรรดากรรมตี้เจ้าทำทั้งสิ้นนั่นแหละ นางเรวดีหมดตางจะรอดต๋าย และบ่สามารถจะอยู่กับอดีตสามีตี้ในสวรรค์แน่นอนแล้ว จึงได้กล่าวว่า ใผๆ ในเทวโลก ถ้ามีโอกาสไปโลกมนุษย์ ถ้ามีมนุษย์ถามถึงดิฉัน พึงช่วยนำคำพูดของดิฉันบอกพวกมนุษย์ด้วยว่า ขอต้านตังหลายจงได้หื้อทาน หื้อผ้านุ่งผ้าห่มตี้นอนข้าวน้ำแก่สมณพราหมณ์ผู้วางอาชญาแล้ว หมายความว่าเป๋นผู้มีศีลผู้บ่เบียดเบียน ศรัทธาตังหลาย เพราะว่าคนตระหนี่ขี้โขดทำบาปกรรมย่อมบ่ได้อยู่ร่วมกับผู้คนตี้ขึ้นสวรรค์ และหากดิฉันพ้นจากนรกร้ายกาจแห่งนี้ได้เกิดเป๋นมนุษย์ ดิฉันจะปฏิบัติตนเป๋นผู้รู้ถ้อยคำของผู้ขอ ก็คือสมณะ จะทำศีลหื้อสมบูรณ์ ทำกุศลหื้อมาก ดิฉันจะหื้อทานประพฤติสม่ำเสมอสำรวมและ อยู่ตี้แห่งนั้น สัตว์นรกต๋นนั้นก็รำพึงรำพันต่อไปอีกว่า เมื่อก่อนเฮาเป๋นคนตระหนี่ตี้เหนียว ด่าบริภาษสมณะชีพราหมณ์ หลอกลวงสามีด้วยเรื่องบ่จริง จึงได้มาตกนรกหมกไหม้อยู่แห่งนี้ ว่าอั้น ศรัทธา นี่ เป๋นเรื่องของนายนันทิยะผู้หื้อตาน นายนันทิยะกับนางเรวดีนี่ขนาดเป๋นสามีภรรยากั๋นนะ ศรัทธา นางนี่ก็ได้หื้อตานต๋ามกำของสามีตลอด แต่บ่มีจิตใจ๋ตี้ยินดีในตานตี้หื้อ สุดท้าย กรรมชั่วตี้นางทำไว้จึงทำหื้อนางได้ไปตกอยู่ในนรกอเวจี หมกไหม้อยู่ในนรกอเวจี เนี่ย คนตังหลายเนาะ ยังบ่ตระหนักในเถิงเรื่องของกรรม ของบาปของกรรมตี้ตั๋วเองทำ บางผู้บางท่าน บางผู้บางคนเนี่ย โอ้ ยังมีความคิดว่าบาปกรรมบ่ใจ้เรื่องตี้เป๋นจริง เป๋นเรื่องตี้เปิ้นจุเปิ้นหลอก ว่าอั้น ศรัทธาญาติโยมตังหลาย มีความเจื้อว่าบุญบ่มีจริง บาปบ่มีจริง คนเฮาเกิดมาแล้วก็เกิดมาจาติเดียวเต้าอั้นละเนาะ จะทำบุญก็จ้าง จะทำบาปก็จ้าง บ่ได้ติดต๋ามใผไปทั้งสิ้น ว่าอั้น ศรัทธา บางคนนี่มีความหันผิดแบบนี้ ก็ทำแต่ความชั่ว สนุกสนานไปวันๆ บ่ได้กึ๊ดเถิงศีล บ่ได้กึ๊ดเถิงธรรม บ่ได้ทำบุญ บ่ได้ทำกุศล สุดท้าย ท้ายตี้สุดมาก็นำต๋นไปเกิดเป๋นสัตว์นรกไปเหีย อย่างนั้นนางเรวดีเนี่ย พอไปต๋ายในนรกก็ไปขอเปิ้น ศรัทธา ขอเปิ้นปิ๊กมาเกิด ปิ๊กไปในโลกมนุษย์ จะไปทำบุญแหมใหม่ว่ะ เป๋นไปบ่ได้แล้วเนาะ หมดเวลาแล้ว หมดเวลา เตวดาหรือว่าอันยมบาล จ่ายมบาลบ่ยอมหื้อมาเกิดแหมแล้วนะ หมดโอกาส ฉะนั้นเฮาตังหลายตี้ยังมีโอกาสสั่งสมคุณงามความดี เจื้อฟังกำสอนของพระพุทธเจ้าพระสาวกตังหลาย ก็หมั่นบำเพ็ญศีลตานภาวนาไป ศรัทธาญาติโยมครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ปฏิบัติดีปฏิบัติชอบตี้ไหน ก็จ้วยกั๋นค้ำชูอุดหนุน จุนเจือจ้วยเหลือ อุปัฏฐากอุปถัมภ์เปิ้นเนาะ ก็จะได้เป๋นบุญเป๋นกุศล อันนี้นายนันทิยะนี่นะ มีปราสาทวิมานอันเป๋นทิพย์ปรากฏแก่เขา ตั้งแต่เขายังเป๋นมนุษย์อยู่เนาะ ศรัทธา เปิ้นได้สร้างศาลาเนาะ สร้างศาลา สร้างกุฏิหื้อกับสงฆ์ ตี้ป่าอิสิปตนมฤคทายวัน แล้วก็ได้ถวายแก่พระพุทธเจ้า พอถวายพระพุทธเจ้ารับอนุโมทนา ปราสาทนั้นอันเป๋นทิพย์ก็ปรากฏแก่เขาบนสวรรค์จั๊นดาวดึงส์ เนี่ย ศรัทธาญาติโยม ก๋านทำบุญทำกุศล มนุษย์เฮาในโลกนี้อาจจะบ่ฮู้ว่ามีสวรรค์วิมานไปปรากฏอยู่ นอกจากพระอรหันต์เท่านั้นตี้เปิ้นจะขึ้นไป เปิ้นจะไปหันโดยต๋าทิพย์ ได้หูทิพย์ โดยก๋ายทิพย์ของเปิ้น แต่สิ่งเหล่านี้เนาะ เป๋นเรื่องตี้มีมาในพระสูตร ในพระไตรปิฎกวิ ต๋าทิพย์ ได้หูทิพย์ โดยก๋ายทิพย์ของเปิ้น มาร แต่สิ่งเหล่านี้ มารนกถา เป๋นเรื่องตี้มีมาในพระสูตร ในพระไตรปิฎก มัชชีพราหมณ์ ตี้จะมาปฏิบัติธรรมอยู่ต๋ามวัดต๋ามวาต่างๆ อาตมาเองก๋านได้บวชมาครั้งนี้ก็ได้ทำหน้าตี้เนาะ ศรัทธาญาติโยม เป๋นสะพานบุญจ้วยเหลือก๋านศึกษา จ้วยเหลือวัดวาอารามต่างๆ พัฒนาวัดวาอารามต่างๆ มาโดยตลอด อย่างต๋อนนี้ก็ได้มาอยู่ตี้วัดบรรพตสถิต โอ้ ได้มาหันกุฏิอาคารสถานตี้ตี้ใจ๊ก๋านใจ๊งานมาเมินแล้วชำรุดทรุดโทรม ก็ได้เป๋นสะพานบุญนำศรัทธาญาติโยมมาจ้วยกั๋นสร้าง มาจ้วยกั๋นกึ๊ด มาจ้วยกั๋นซ่อมกั๋นแซมกุฏิ ซึ่งจะได้มีก๋านตานผ้าป่าก๋องแรกเนาะ โดยศรัทธาญาติโยมปวารณาตั๋วมาตานผ้าป่าตี้นี่ในวันตี้ 26 ศรัทธา อาตมาก็แจ้งไปเฉพาะอันศรัทธาญาติโยมตี้แถวตี้พอจะฮู้จักกั๋นเนาะ บ่ได้แจ้งไปทั่วทั้งหมดในเครือข่ายต่างๆ แต่แจ้งเฉพาะปี้น้องจังหวัดลำปางของเฮาตี้อยู่ในพื้นตี้ ใผตี้พอจะสนับสนุนจ้วยเหลือกั๋นได้เล็กๆ น้อยๆ คนเล็กคนน้อย ศรัทธาญาติโยม คนสิบคนซาวไปเนาะ อาตมาบ่ได้ฮีบได้ฟั่งตี้จะสร้างแบบคนมีตังค์ ก่อยสร้างไปก่อยเยียะไป สิ่งใดทำเองได้ก็ทำไป พอมีวัสดุมาก็เพียงพอละเนาะ บางอย่างก็สามารถจะทำเองได้ก็จะทำไปเรื่อยๆ ก็คิดว่าบุญกุศลตี้จะปากั๋นเยียะกั๋นทำกั๋นสร้างกั๋นทำนี้ ก็คงจะเป๋นบุญเป๋นกุศลแบบตี้นายนันทิยะเปิ้นได้เยียะได้ทำนะ ได้ไปเกิดสวรรค์วิมาน ได้เป๋นปราสาทวิมานปรากฏจดเจืออยู่บนสวรรค์ ศรัทธาญาติโยมเฮาได้จ้วยกั๋นเนาะ ก็มีส่วนแห่งบุญเหมือนกั๋น แม้กระทั่งคนตี้อนุโมทนาบุญในกิจกรรมตี้อาตมาทำ ก็จะได้บุญเช่นเดียวกั๋นเนาะ ก็ฝากกิจกรรมนี้ไว้ จะทำกั๋นในวันตี้ 26 แล้วก็ขออนุโมทนาบุญขอบคุณกับกลุ่มเครือข่ายต่างๆ เนาะ กลุ่มผู้สูงอายุ กลุ่มสะล้อซอซึง ดนตรีพื้นเมืองของชมรมผู้สูงอายุเทศบาลเขลางค์นคร ซึ่งก็มีโยมแม่กาบแก้ว ศรีอินทร์แก้วเนาะ เป๋นสะพานบุญ ได้จวนเปื้อน ได้จวนกลุ่ม ได้จวนครูบาอาจ๋ารย์ในเครือข่ายของวงดนตรีพื้นเมืองสะล้อซอซึง จะมาเล่นมาขับกล่อมในงานในวันตี้ 26 โตย แล้วก็จะมีคณะจ้างฟ้อนคนงามฮักก๋านฟ้อนของจังหวัดลำปาง นำโดยแม่กุล แม่ซ้อกุล กุลปราณี สิบพรางนะครับ เปิ้นก็จะปา คณะจ้างฟ้อนมาฟ้อนจ้วยงาน จริงๆ แล้วเฮาบ่ได้แห่ครัวตานบ่ได้หยังนะศรัทธา แต่ว่าโยมแม่เปิ้นอยากจะมาร่วมกิจกรรมในครั้งนี้เนาะ ก็เป๋นงานตี้ถือว่าได้ฟ้อนหื้อเตวบุตรเตวดาเปิ้นตี้ปกปักฮักษาอยู่สถานตี้วัดวาอารามวัดบรรพตสถิตแห่งนี้ ได้ฮู้ได้หันได้ชื่นชม ได้ชื่นชมยินดีกับศรัทธาญาติโยมตี้จะมา แล้วก็มีศรัทธาญาติโยมแจ้งมาเกี่ยวกับโฮงทานเนาะ หลายท่านหลายคน ยังบ่ได้เรียบเรียงดีกำเตื้อเนาะ ก็เดี๋ยวจะก้อยเขียนเป๋นอย่างเป๋นอย่าง ต๋อนนี้เปิ้นฮ่วมบุญเป๋นสังฆทานก็มีหลายท่านละ แล้วก็ฮ่วมบุญเป๋นโฮงทานก็มีอยู่หลายท่านเนาะ สังฆทานนั้นศรัทธาญาติโยม อาตมานิมนต์สงฆ์ นิมนต์พระเก้ารูปมาทำบุญทักษิณานุปทานและเจริญพระพุทธมนต์ เก้ารูป ก็จะมีสังฆ์อยู่ 12 ชุดเนาะ ตึงพระพุทธ ตึงกัณฑ์เทศน์ แล้วก็ตึงตุ๊เจ้าตี้จะมาเมตตาฮับมันมานิมนต์มาเป๋นสงฆ์พิธีในวันนั้นเนาะ แล้วก็จะนิมนต์ครูบาอาจ๋ารย์จากตางเมืองฝางมาแสดงพระธรรมเตสนามาลัยโผดโลกโดย ในวันตี้ 26 วันพรุ่งนี้ศรัทธาญาติโยมจะกราบนิมนต์ท่านอาจ๋ารย์เปิ้นได้เตสน์เนาะ เตสน์ในชั่วโมงของอาตมานี้ วันพรุ่งนี้เป๋นวันศุกร์เนาะ จะนิมนต์ท่านอาจ๋ารย์ภาวินทร ภาวินทรนี่เนาะ ทิตวรสัทโธ ได้มาเตสน์ วันพรุ่งนี้จะหื้อเปิ้นเตสน์อันมาลัยโผดโลกเนาะ ตี้ในรายก๋านของอาตมานี่นะ วันพรุ่งนี้ศรัทธาญาติโยมก็ติดต๋ามฮับฟังเนาะ ทีแรกจะนิมนต์เปิ้นวันนี้ ฮู้สึกว่าเปิ้นติดงานเตสน์ตี้ไหนสักแห่งนึ่งเนี่ยเนาะ จะนิมนต์เปิ้นวันพรุ่งนี้ จะได้มาเตสน์หื้อศรัทธาญาติโยมฟัง แล้วก็วันตี้ 26 จะได้ปบปะกับท่านอาจ๋ารย์เปิ้นตี้วัดบรรพตสถิตเนาะ ตี้อาตมาทำบุญทักษิณานุปทานกิจตี้นี่ เอาละเนาะ วันนี้ก็ขออนุญาตยังบ่ประกาศจื้อสำหรับศรัทธาญาติโยมตี้เปิ้นได้ฮ่ายได้ฮอมมาวันนี้ วันพรุ่งนี้ก็อาจจะประกาศหื้อทราบอีกทีนึ่ง ต๋อนนี้ก็ฮับสายแม่สมใจ๋ปีบ้านใหม่ก่อนเนาะ เจริญปอนโยมแม่ เจ้า โยมแม่จะทำลาบหมูไปเน่อ กับแม่กาบแก้วนะ ไปโฮงทานเนาะ พระอาจ๋ารย์ก็ฉันตวยกั๋นแหมนะ เจ้าแม่ ได้ ได้ แล้วก็อันนี้จังจะ น้ำก็จดแม่ไว้แล้วเนาะ ห้าแพ็คเนาะ เจ้าแม่ จดแล้ว จดแล้ว แม่จะทำลาบหมูกั๋นกับแม่กาบแก้วไป เจ้าแม่ เจ้า เจ้า ขอบคุณอี่แม่เน่อ โทรบอกเปิ้นเน่อ เปิ้นก็จะโทรก่อนตี้จะ เจ้า สาธุ สาธุ เจ้า นะ แล้วไปโฮงทานทำลาบหมูเอาเนาะ เจ้า ดีแล้วแม่ นะ สาธุนะเจ้า เจ้า โอ้ สดไปตังเจียงใหม่ปุ้นตวยกั๋นนี่ แม่ยายพร แม่ยายพรร่องวัวแดง เจ้า เจ้า โอ้ 104 เนาะ อ๋อ ขาดๆ หายๆ ตี้แม่ยายพรน่ะ ลำปางเมตตา นำน้ำมาถวาย เอาน้ำมาจ้วยเป๋นโฮงทาน 50 แพ็คเนาะ อนุโมทนาบุญกับหลวงป้อตวยครับ เจริญพรแม่เรนู ชัยวงศ์ ปานร้อง ดอนชัย ฟังอยู่นะเจ้า อ๋อ เจ้า โยมแม่เรนูเนาะ บ้านร้องดอนชัยนี่อันลำปูนเนาะ ก็ว่าไหนแม่ สารภีเจ้า สารภี สารภีเชียงใหม่ เจ้า เจ้า อี่แม่สบายดี เจ้า สบายดีเจ้า ขอบคุณเจ้า เจ้า วันตี้ 26 นี่บ่ได้ไปนะเจ้า ไว้โอกาสหน้าเนาะ จะหาตางไปอยู่นะเจ้า เจ้า สาธุ อี่แม่มีโอกาสก็มาเน่อ เจ้า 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 โอ้ สาธุ สาธุ ปี้น้องตังเจียงใหม่เปิ้นก็ฟังตวยลูกนี่ บ่าแลงนี่ กราบไหว้สาหลวงตาครับ โอ้ย จ๋ำได้จริงๆ เบอร์ตั้งสี่เบอร์ยังจ๋ำได้เนาะ สาธุหลวงตา ขอเจริญรุ่งเรืองนะ มาหานะ ครับผม ขอบคุณหลวงตามากที่เป็นกำลังใจ สาธุ สาธุ สาธุหลวงตา ขอบคุณหลวงตา โอ้ หลวงตาเป็นกำลังใจให้พุทธอุทยานเชียงใหม่ เจริญปอนโยมแม่ไหลคนต่างถิ่น ไหว้สาเจ้า เจริญปอน ยับปิ๊ดับปิง โอ้ หายแซบโล อันนี้น่ะ ดับโล ดับโล หลับ ฮับฟังอยู่ล่ะ โอ้ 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 วันตี้ 26 มาก่อ อ๋อ อ๋อ อี่น้องนะ เออ เออ อ๋อ ได้ยินต้านถามมาแม่ว่า โอ้ กิ๋นข้าวนี่ก่อนเน่อ กิ๋นข้าวนี่ก่อน เจ้า เออ วันตี้ 26 ปากั๋นมาแอ่ว หนตาง หนตางไปตางใดนี่ มันมีตางใดนี่ ง่าย อี่แม่ ลูกบ้านเฮามาตรงมาถนนซุปเปอร์นะ ตรงมาหลักกิโลหลวง ข้ามมาตางแป้นี่นะ เออ ซื่อมาอย่างเดียว บ่เข้าในเวียง แต่ว่ามาเถิงแยกตี้จะไปศาลากลาง ตี้เฮาจะไปแม่เมาะ เฮาบ่ไป เฮาเลี้ยวมาตางในเวียงนี่แหมกำ มาสองยูเทิร์นอี่แม่ จากแยกสามแยกหั้นมาแหมสองยูเทิร์นก็เข้ามาตางอันวัดบรรพตแล้วแม่ เจ้า ถ้าอี่แม่เดินทางมาก็หื้ออี่น้องโทรมาหาก็แล้วกั๋น เจ้า เจ้า ถ้าได้ไปเนาะ เจ้า อี่แม่ ไปถ้าอย่างใด โอ้ ไปถ้าอย่างใด บ่ต้า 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 น่าก็หลบหลายงานแล้ว งานนี้บ่ปะกั๋นนี่เกียดแล้ว เจริญปอน ฮับสายปี้น้องลำปูนก่อนแม่ เจริญปอน แม่สายทองบ้านโฮ่งลำปูน อี่แม่ เจ้า ยังฟังอยู่เนาะเจ้า มาหาเจ้า โอ้ วันนี้ต้านอาจ๋ารย์เปิ้นลิงก์ไปปู๊นลู่นี่เนาะ เจ้า 98.75 นี่ชัดเจนดีนะเจ้า ว่าจะลักอู้กับปี้น้องลำปางนะนี่นะ ทำบุญอันกุฏิ เกรงใจ๋ เกรงใจ๋ปี้น้องตางเจียงใหม่ เจ้า เจ้าข้าปรารถนา เต้งกั๊กบ่ได้ ขัดสนบ่ได้ ตะขัดเงินทองสินทรัพย์จงมี เอาบุญกั๋นไว้ บ่ได้หม่องสีสุขสบายดี ชาตินี้เจื้อชาติหน้านะเจ้า เจ้า สาธุบุญกับแม่เน่อ ขอบคุณ ขอบคุณ เจ้า ขอไหว้สาเจ้า แม่สายทองปู๊น ศรัทธาญาติโยมอยู่บ้านโฮ่งลำปูน วันนี้ต้านอาจ๋ารย์เปิ้นนั้นเกาะสัญญาณ ลิงก์สัญญาณไปเจียงใหม่ตวยเนาะ งานบางงาน ศรัทธาญาติโยม ก๋านประชาสัมพันธ์บอกบุญ ศรัทธาญาติโยมในเครือข่ายคลื่นสีขาวนั้น ก็จะ งานศรัทธาญาติโยม ก๋านประชาสัมพันธ์บอกบุญ ศรัทธาญาติโยมในเครือข่ายคลื่นสีขาวนั้น ก็จะ ถ้าเป๋นงานของคณะของเครือข่ายจริงๆ แล้วเนาะ ก็จะมีสปอตโฆษณา จะแจ้งหื้อศรัทธาในเครือข่ายทราบ แต่ว่าอย่างของอาตมานี้เป๋น ถือว่าเป๋นกรณีส่วนตั๋วเนาะ เป๋นงานส่วนตั๋ว เป๋นงานตี้ทำเฉพาะในพื้นที่ ก็บ่อยากจะรบกวนครูบาอาจ๋ารย์และญาติโยมในวงกว้างเนาะ ก็จะทำสำหรับปี้น้องตางลำปางของเฮาเองอะ จ้วยกั๋นเล็กๆ น้อยๆ ไป ส่วนตางเจียงใหม่ เจียงฮาย ปี้น้องต่างๆ ถ้าอยากจะร่วมบุญตวยกั๋น ก็บ่ได้ห้ามเนาะ แต่ก็เกรงใจ๋เนาะ บอกตรงๆ ว่าเกรงใจ๋ เพราะงานก๋านของศรัทธาญาติโยมตางเจียงใหม่ ตางลำปูน ตางพื้นที่ต่างๆ ก็มีงานในพื้นที่ของต้านอยู่แล้วเนาะ ก็พิจารณาเอาก็แล้วกั๋นเนาะ ถ้ามีงานในพื้นที่ก็จ้วยเหลือครูบาอาจ๋ารย์ในพื้นที่ของต้านตังหลาย ส่วนของอาตมานี้ก็กึ๊ดว่า เออ อยู่ตี้ลำปางนี่ บ่ได้เยียะหยังนักหนาเนาะ ก็พัฒนาปรับปรุงซ่อมแซมก็เยียะไปเรื่อยๆ ปี้น้องตางลำปาง เปิ้นก็ได้มาฮู้มาหัน เปิ้นก็จะได้มาจ้วยกั๋น แต่ส่วนตางตี้อื่นตี้ไก๋ก็แล้วแต่ศรัทธาของศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมตังหลายอยากจะมาจ้วย อยากจะมาร่วมเล็กๆ น้อยๆ ก็สามารถติดต่ออู้จ๋ากั๋นมาได้เนาะ ก็ต้องขอขอบคุณต้านตังหลายเนาะตี้ติดต๋ามอยู่ในขณะนี้ เจริญปอนแม่น้อยทาอาสา เจ้า แม่ฟังอยู่เนาะ แม่ฟังนะ เจ้า อะหยังซั่วๆ พัดลมเจ้า อ๋อ กะ สาธุ แม่เปิดพัดลม แม่นอนอยู่นี่ เออ เจ้า เพราะว่าแม่วันนี้กิ๋นยาผิด เดี๋ยวแม่เมา อ๋อ กิ๋นยาผิด กิ๋นยาผิดซอง ยาผิดซอง แต่มันจะแก้ มันแสบ โอ้ ยังบ่ผ่อดีๆ ก่อนจะกิ๋นนะ ผิดซองอย่างไรนี่ เพราะว่าเปิ้นหื้อมาหลายอันอย่า โอ้ เจ้า เจ้า อ่ะ ปันหอมปันหายเน่อ อยู่ดีมีสุข เจ้า เจ้า อยู่ดีมีสุขเจ้า สาธุ สาธุ แม่จะเป๋นก๋ำลังใจ๋เน่อ สาธุ อี่แม่บุญฮักษาอี่แม่เช่นเดียวกั๋นเน่อ เจ้า แม่น้อยทาอาสา แฟนรายก๋านประจ๋ำอยู่บ้านท่าโทกเนาะ อยู่บ้านท่าโทก ศรัทธาญาติโยม โอ้ อันตี้เปิ้นฟังตางลิงก์ก็มีเนาะ ตั๊กมาตางลิงก์ ตั๊กมาตางไลน์ หลายท่านหลายคน โอ้ วันนี้ตะเจ๊าเนาะ โยมแม่นิตยา จินดาปลูก พร้อมกับลูกๆ ของเปิ้นได้ร่วมบุญซ่อมแซมกุฏิมา 1,000 บาท อนุโมทนากับโยมแม่เนาะ ฝากความระลึกถึงกับปี้น้องตางบ้านประตู๋ต้นผึ้งตวยเนาะ แม่ยายเพ็ญ เชิงปัญญาเนาะ วัดพระแก้วดอนเต้าสุชาดาราม แม่ยายเหลิม วันนี้แม่ยายเหลิมบ่ค่อยโทรมา ฮู้เฮ้ย แม่ยายเพ็ญ เชิงปัญญา โยมแม่รัตดา โยมแม่สมจิตนะ บ้านประตู๋ต้นผึ้ง วันนี้ครูบาอาจ๋ารย์หลวงป้อต้านอาจ๋ารย์พระอธิการณรงค์ ประภากโล หลวงป้อสมภารเจ้าอาวาสวัดประตู๋ต้นผึ้ง ได้เมตตานำน้ำดื่มมาถวาย 50 แพ็คเนาะ หื้อต้านอาจ๋ารย์รองเจ้าอาวาส พระในวัด ได้นำน้ำมาส่งหื้อตี้วัดบรรพตสถิต ต้องกราบในเมตตาของหลวงป้อเน่อ หลวงป้อ แล้วก็ต๋อนเจ๊าสุมาเต๊อะศรัทธา มีต้านคุณโยมอำนาจเนาะ อยู่แถววัดป่าขามนี่นะ เปิ้นได้โทรมาหา จะนำข้าวเนาะ มาถวายเพื่อจะได้ไปร่วมโรงทาน โรงทานปันสุขอีกอะ โรงทานปันสุขของวัดพระเจ้าอุทุมพรของต้านครูบาบุญปิง ซึ่งจะทำภัตตาหารถวายสงฆ์ในวันอังคารวันพุธ ตี้เปิ้นเฮียนตี้วิทยาลัยสงฆ์นครลำปางเนาะ ก็ต้องขอขอบคุณเน่อ คุณโยมอำนาจ บ่าก่อนเปิ้นทำงานอยู่แม่เมาะ ต๋อนนี้เกษียณแล้ว ก็เป๋นลูกบ้านอยู่ตี้อัน บ้านป่าขาม โอ้ อี่แม่ เวลาหมดเสียแล้ว หมดเวลาละ เออ นะกะ ยังเลยพาส่วนคนลูกมาออกมามีเดี๋ยวนี้แล้วก็แม่ว่า เออ มัน แม่ก็ได้แต่ถามพระอาจารย์นี่นะ เจ้า อี่แม่หมดเวลาเหียแล้วเนาะ ขออนุญาตลารายก๋านต๋อนนี้เลยเน่อแม่เน่อ เจ้า เจ้า เจริญสุข เจริญธรรมกับญาติโยมทุกท่านทุกคนเน่อ ขอความสุขสวัสดีบังเกิดมีแก่ท่านเจ้าตังหลาย อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง